আমারে সুন্দর লাগছে না? লাগছে, অতদিন থাইতে আজকে আরো বেশি সুন্দর লাগে। অইছে, বেশি সুন্দর লাগে আর কিতা করতে? খালি আতে আইলা। কিতা করতাম, তো দোকান বন্ধ। তো দোকান বন্ধ, অন্য দোকান থাকি আনতে, অন্য বাজারো যাইতে আইতে তো পাইলায় না। বাজারো যাইতে আইতে কত সময় যাইবো? সময় গেল করি তো কিতা অইছে? এর লাগি খালি আতে আইতে আছলায় নি? ভাবি, আত ভরতে সময় লাগবো। আমি যেমনে দেখছি ইমন ভাই বাজারেদি যাইরা, লগালগ আমি আইছি তুমারে দেখার লাগি। জব্বর কাম করছো। ওই। আচ্ছা, যাই হোক, কও তে, কুনদিন লইয়া আইবায় আমার লাগি সুন্দর দেখিয়া তোর কানর আইনো? কানর কুনানি ভাঙ্গি গেছে। বন্ধুর গান শুনিয়া বিলে সুতায় মারলো টান। আইজ আমারে আনিয়া দাও গো আসমানের চান। বাড়ি তো খালি খালি লাগে, যাই ভাবিরে দেখানি। ভাবি, ভাবি, তো দেখরাম বাড়ি খালি খালি লাগে। ভাবি। আচ্ছা ভাবি, বাক্কা সময় অইছে, যাই গি অখন, আখতা ইমন ভাই আইবা। তো ইমন ভাই আইলে কিতা অইবো? যদি তাইন দেখইন। তো দেখলে কিতা অইছে? দেখলে কুন্তা অইতো না। কিতা অইছে? দেখলে তাইন মাইন্ড করবা। তুমি আসলে বেশি ডরো। আমি কেউরে ডরাই না। ডরায় না, তে কইরায় দেখি, অমুক আইবো, অমুক আইবো, অমুক আইবো। কইলা। তুমি কিতা ভাইরে ডরাও না নি? আমি ডরাইতাম? তাইন আমার সামনে উবাইয়া মাততে পারইন নি? দেখলায় নি বা, হারামজাদা সবুজ, হে তো দেখি আমার আগে আইয়া ফিল্ডিং মারা লাগাইছে। রাখ, আইজ তোরে কিতা করি দেখবে। আচ্ছা ভাবি, কেউ যদি তুমারে বালা পায়, কেউ যদি তুমার লাগি মরতো চায়, তে কিতা করবায়? আমারে কিগিয়ে বালা পায়? কিগিয়ে বালা পাইতো? আমার লাগি মরতো কিতার লাগি? কেনে, কেউ যদি তুমারে বালা পায়? আমারে যদি কেউ বালা পায়, মানুষটাকে আগে দেখতে অইবো। দেখতে অইবো তার পয়সা আছে নাকি, তার পয়সা না থাকলে লাত মারি বিদায় করমু। পয়সা থাকলে তো সমস্যা নাই। দেখরায় নি বা, আইজও হে আমার আগে আইয়া ভাবির লগে কি জাত গুল লাগার। দেখবে রে সবুজ, ইমন ভাইরে দিয়া এমন কেউরি লাগাইমু, বুঝবে কেউরি কিতা। ভাবি, কত সময় ধরি আমারে ইকানো খাড়া করি রাখছো? আইও ঘরো। ঘরো কেনে? চাও খাইমু নে। চাও খাইতায় কিতার লাগি? অনো উবাই রইছো, ভালা লাগে না। ঘরো কারেন্ট নাই। যাও, যাও। তুই বুঝি অউ কাম কররে? হ্যাঁ? দাঁড়া। আস্তা গাঁও তুকাইলিলাম, কুনুবায় পাইরাম না। খালি পাই ইমন ভাইরে। দেখবে কিলা বেড়া লাগাই, কেউরি কামালর কেউরি, কিলা লাগানি লাগে। পেটো যে ভুক লাগছে, বাড়িত গিয়া কিতা করতাম? হাবিতে তো আমারে একবেলা দামও দেয় না, 1.5 টেকারও দাম দেয় না। উফ, কুনবায় যে যাইতাম, কুনবায় পড়িয়া গিয়া মরারও রাস্তা নাই। হায়, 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 সব শেষ, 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 শেষ ভাই, শেষ, শেষ, অফারও শেষ, অফারও শেষ। এ, কিতা বে খালি শেষ, শেষ করস? আমার আছে কিতা, যাইতো আছে কিতা বেটা আমরা। ইমন ভাই বুঝছো না নি কিচ্ছু? তুমার সবচেয়ে মূল্যবান জিনিস নাই, নাই। কিতা কইলে রে কামাল? বুঝলাম না। আমার ঘরর মূল্যবান জিনিস নাই? এই, দুনিয়ার সকলে জানে আমার ভাঙ্গা ঘর, আমার কিচ্ছু নাই। আমি একটু পুছপাছ করি চলি, মানষে মনো করতো আমি এক জারা বড়লোক জমিদার। এছাড়া তো আমার কিচ্ছু নাই বে, আমি আমার বউ ছাড়া। হে, অউ তো কইছো আসল কথা। অউ যে তুমি কইলায় তুমার ভাঙ্গা ঘর, ঘরো কুন্তা নাই, আছে কিতা? তুমি আর তুমার বউ। অউ বউ খুয়াইলিছো। আমার বউ খুয়াইলিছি? অয়। এই, তুই কিতা কইতে চাইরে? হাছা কথা ক। আচ্ছা রে ভাই, ধমক দিও না। তুমার বউ অখন আরক বেটার দখলে। ই কিতা কস বে? অতদিন হুনলাম ডাকাইত অকলে মানষর জাগা দখল করে, অখন বউও দখল করিলায় নি? কার অত বড় সাহস আমার বউ দখল করিলিছে কস? আর কে বা ভাই, তুমি যে বাড়িত থাকো না, তুমার বাড়িত কে যায় কও চাইন? আমার বাড়িত কে যায় আমি কিতা কইমু বে? আমি তো কইতাম পারি না। কইতে পাররায় না? না। অউ যে সবুজ আছে না নি? সবুজ ওগু যখন তুমি বাড়ি থাকি বারাইয়া যাও, গিয়া তুমার বউর লগে এমন রসর রসর আলাপ, ইস, কইতাম কিতা ভাই, ইতা কইলে অখন শরম আর কি, বাদ বাকি তো তুমি বুঝরায় রে বা ভাই। এই, তুই কিতা কইতে চারে বুঝিয়া মাতরে নি, নাইলে কিন্তু তোর খবর আছে। তুই আমার বউর নামে বদনাম কররে আমার গেছে, হ্যাঁ? আচ্ছা রে ভাই, ইমন ভাই, হুনো, রাগ করিও না। আমি যেখান দুই চউখে দেখছি, অউ যে আমার দুইটা চউখ না নি, দুই চউখ দি বালা করি দেখছি, সবুজে তুমার বউর লগে না নি, যে এটেস পেটেস করি মাতের, আর ভাবি, অউ যে ভাবিয়ে কি সুন্দর সুন্দর তারে মজার মজার ফান দিরা। ইস, ইতা কিলা কইতাম, শরম দেখিস রে কেউরি কামাল, আমি কিন্তু তোর সম্পর্কে জানি, তুই মানষর লগে খালি কেউরি করস, আমার লগে কুনু কেউরি করে না তো। ইয়া আল্লাহ, বিদ্যা রে ভাই, কেউরি কামালে তুমার লগে কিন্তু কেউরি করতো না ভাই, বিশ্বাস করো, হাছা কইরাম। মিছা মাততে না, ইখান তো বুঝলাম, সত্যি করে কও, আমার লগে কুনু কেউরি করে না তো। না বা ভাই, আচ্ছা হুনো, ভাবি কিতা তুমারে আগর লাখান মায়া করইন নি? আগর লাখান কিতা দাম দেইন নি? না, না, বিয়ার বাদে তো তাই ভিজা বিলাই আছিল। আমি উঠ কইলে উঠছে, বও কইলে বইছে। অখন তো আমারে একবারে দাম দেয় না, খালি গেনর গেনর করে। অউ জ্বালায় রে ভাই, আমি বাজারো গিয়া বই থাকি। অখন বুঝিলাও চাইন ইমন ভাই, অউ যে গেট গেটি কেনে করে জানো নি? গেট গেটি করার কারণ কিতা অইলো? তুমি বাড়ির থাকি বারাই যাইতায়, অউ সুযোগে সবুজ গিয়া ঢুকবো, তারা দুইজনে গফ করবো, পান খাইবো, মিষ্টি মিষ্টি কথা কইবো, আর অউ যে লজেন্স চকলেট আছে না নি, অত লইয়া যাবা সবুজে। ভাই, তুমি বড় ভাই কিতা কইতাম, লজ্জার কথা ভাই। ইস রে, তুই তো আমার অখন চান্দি গরম করিয়া দিলাইরে রে। ভাই, অউ যে আপনে জাগিয়া উঠছইন, অউ গরমটা বাড়িত গিয়া দেখউক্কা, একবারে গরমর ঠেলায় যাতে ঘর দুয়ার জ্বালাই যায়। কামাল, তুই কিতা কইরে বুঝরে নি? আইজ তাই শেষ, সবুজে শেষ। এ কামাল, তোরে রে। ভাই, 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 আমি না তো, সবুজ, সবুজে দেখউক্কা, সবুজে গিয়া চাবাই খাইলউক্কা। সবুজ অউক, লাল অউক, হলুদ অউক, কিচ্ছু মানতাম নায়। আমি তারে ছিঁচড়িমু আইজকে। ঠিক আছে ভাই, লগে আমি আপনার লগে আছি, আমার লাগবো নি সহযোগিতা, কউক্কা। তুই যাইবি নি আমার লগে? অবশ্যই ভাই। শিওর তো? শিওর কইরাম ভাই। তে চল। চলউক্কা। হাউক্কা ভাই। এ খাড়া, খাড়া, খাড়া। হুন, তুই যুদি নানি আমার লগে যাস নানি, তে তো আমার রাগ কমি যাইবো। কারণ অইলো গি, আমি যে সময় মারতাম যাইমু আমার বউরে, তুই আমারে আটকাইবে। আটকাই কইবে, "ভাই, ভাবিরে মারিও না, ভাবিরে মারিও না।" তে আমি মারতাম পারতাম নায়। এক কাম কর, তুই অখন যাগি। আমার রাগটা গিয়া আমি একবারে 100% গিয়া রাগটা গিয়া মিটাই আমি একলা। ইয়া, বড় ভাই, ই কিতা কইলে? আমি তুমার লগে যাইতাম, সহযোগিতা, আমি দেখতাম তো তারে কিলা পিটো তুমি। এই, তোরে আমি যেখান কইছি অখান হুন, হেষে অউ রাগ তোর উপরে মিটাইলিমু। যা। ইস রে বাবা, আমিও জাগিয়া উঠতাম। সবুজ রে, সবুজ। সবুজ, সবুজ রে, বুঝবে না ঠেলা, বুঝবে না। বাক্কা কতদিন অইলো তুমার তানর বাড়ি বায় যাইতাম পাররাম না গো, আমি একটু কামে কাজে ঝামেলাত। তুমার মায় কিতা করইন গো, শরীল গতর বালা নি? আছইন গো চাচা, তুমার তানর দোয়ায় আমার আম্মা বালা। অয়, ও তুমার বাপর খবর কিতা তে? আব্বাও বেমার, দোয়া করইন যেন, আছইন একরকম। ওই গো, বালা। তুমার বাপ আগে তুরা বেমার আছলা, আমি খবর পাইছলাম, কিন্তু গো মাই, আমিও দেখো যাইতাম যাইতাম কইয়া, চাচা যাইতাম পাররাম না, আমার কাম কাজে একটু ঝামেলাত পড়ি গেছি। আর তুমার গো স্কুল কলেজো যাইরায় নি? ও চাচা, যাইরাম, দোয়া করইন যেন। তুমি তো মনে হয় কলেজো যাও। জি অয়। ও কলেজো যাও। লেখাপড়া কিতা বেটি, বালা চলের নি? জি অয়, চলের আপনারার দোয়ায়। ও বেটি সুমাইয়া, কতদিন ধরি তুমরার বাড়িত যে গেলাম না বেটি, তুমার মায় কিতা আমার কথা জিকাউকা করইন নি? না চাচা, কুনুদিন তো আম্মায় জিকাইলা না তুমার কথা, জিকাইন কেন না? কিতা কও বেটি? জিকা করার তো কথা বেটি। কেনে বা চাচা, ইনো জিকা করার আবার কিতা? আমরার বাড়ি কিতা 14 মাইল দূরই নি? তুমি একবার গিয়া আমার আম্মারে দেখিয়া আইতায় পারো না নি? এরে গো মাই, ও তো যাইতাম তো পারি বেটি। অউ যে আমরার ঘরো তুমার চাচি, ই চাচি ইগু বড় খেটখেটা গো মাই, কুনুবায় গেলেগি খেটখেটি করে, অউ সন্দেহ করিলায়, কুনানো নি কুচ্ছু মাতিলাই, অউ সন্দেহ গো মাই, আর বেশি বারে উরই না। তো তুমারে পাইলাম তো এলা জিকা অইলে কুনু খোঁজ খবর লইলাম আর কি। সোনার চান, অভ্যাস বদলাইতায় না, আইজ তুমারে আতে নাতে ধরছি। আরে গো মাই, শান্তি পাইতায় কই? অউ যে তুমার চাচি এগু, ইয়া আল্লাহ, ইগু বাদর চলা, মাই গো, আমারে যন্ত্রণা দিয়া গো মাই রাখে, যন্ত্রণা। অবায় গেলেও কুচায়, হবায় গেলেও কুচায়, আগেদি গেলেও কুচায়। আর মুখর স্পিড গো মাই, যে দল্লা দল্লা গান, শান্তি পাইতায় কই? চাচিরে নু বা দেখতে যে বালা মানুষ অয়, ই কিতা কও? বালা মানুষ কিতা বেটি? বালা মানুষ তো শয়তানর কারখানা ইগু। শয়তানি সারা লেবা আছে। ইয়া, চাচিরে বা দেখতে লাগেও না ইলান করি। মাই গো, ইগু পুরা দেখবায় মুসল্লিয়ানা ধরিয়া বইতাছে। ভিতরে অকল শয়তানি, শয়তান। দেখরায়নি, বাইরা ফুরির গেছে আমার কিলা বদনাম করের, খাড়া। আইজ তোর একদিন কি আমার একদিন। তুমি যেন বা চাচা আমার লগে ইতা মাতরায়, যুদি চাচিয়ে হুনইন, তুমার ঘরো তো বিপদ অইযিবো। কিতা কস বেটি? তোর চাচিরে আমি তো ফুরাইলে ডরাইতাম, বেশি মাতলে ঘর থাকি বার করিয়া দিমু। আচ্ছা, আচ্ছা, আমারে ঘর থাকি বার করিলাইতায়, নায় নি? তুমি নি? তুমি আইলা ইন থাকি? অউ ফুরিয়েও কি জিকা করের না নি? তোর চাচির খবর কিতা, শরীল গো, তোর তা জিকা করের। আমি কইলাম ভালো। আর তোর চাচির গো মাই, আমি যে ডর ডরাইতাম যে, বেশি মাতলে আমিও ঘর থাকি বার অইয়া যাইগি তাই। হাছা নি, তুমি কিতা মনো করছো আমি কুনতা হুনছি না, না নি? হাছা নি, তুমি হুনিলছো নি হক্কলতা? ও চাচা, তুমি নু কইলায় বিয়া আর এখান বুলে করতায়। দূর বেটি, তুই মাতিস না। আগুনর মাঝে কেরাসিন ঢালিয়া দিরে। আমারে বেটি ফাঁসাইলি রে হক্কলতা না। কিতা কইলায়? তুমি বিয়া আর এখান করতায়? আইজ বাড়িত আও, তুমারে বিয়া করাইমু বালা করি। তুমিও ফুরিয়কর কথা হুনছো নি? এখান করিও যে যন্ত্রণাত পড়ছি, আর আরোখান করিয়া হতিনা নি আরো বিপদো পড়তাম নি। তে ফুরিয়ে কিতা মিছা মাতের নি? কিতা গো? কিতা অইছে? না গো চাচি, চাচায় আমারে কইছইন দুই এক দিনর ভিতরে তাইন বুলে বিয়া, কইন্যা দেখছইন, বিয়া করিয়া ঘরো তুলবা। দূর হ। আমি তানরে কইছি মিষ্টি খাওয়াইতা আমারে। না, না, ই ফুরির কথা বিশ্বাস অবস্থা? ওলা অবস্থা নি? ই ফুরির কথা বিশ্বাস করিও না। কিতা বিশ্বাস করতাম না? ফুরি তো বেইমানি মাতের না। ফুরিয়ে বালাফতা জিকা করলো তোমার কথা। বেইমানি মাতের না। আমি তো নৌ ভাইয়া কত সময় এ বেটি, আমি তোর ফুরি তো বেইমানি মাতের। ফুরিও গেছে গি, ফুরিও গেছে গি। আমি কোন বেলা, আমি আল্লাহর দোয়াই, খোদার দোয়াই, আমি ইতা কুনতা কইছি না। তুমি সব সময় মানষর কথা হুনিয়া আর আমার লগে খালি দরবার করো। আমি যে সময় বার অই, অউ সময় দেখি তুমারে ফুরি এগু আর নাইলে বেটি এগুর লগে উবাইয়া মাতাত। কেনে? বাংলাদেশো কিতা কুনু বেটাইন নাই নি তুমার লাগি মাতার? খালি বেটিন্তর লগে মাতা লাগে। আল্লাহ মাবুদ, ই কুন বিপদো পড়লাম? বেটিন্তর লগে মাতলাম করি কিতা অইলো? কিচ্ছু অইছে না তো, অউ বেটিন্তর লগে মাতি মাতি বিয়া আর এখান করার শখ করছে তুমার, বুঝছো? না, আমি কেজন বিয়াও করাত নায়, বিয়ার কথা কইলাম নি, ফুরিয়ে ফেয়াজ এখান লাগাই দিয়া গেল, তুমি অখান বিশ্বাস করি নিলা। ও, কি খালি মিছা মাতিলা, তুমি খালি হাছা মাতিলাও সব। আচ্ছা যাও, অনে আর ইতা মাত বাড়াইয়া লাভ নাই। তুমি কিতার লাগি ইনো বারইয়া আইছো? বাড়িত যাও। বারইছি কিতা সাধে নি? আমি আমার ঠিকও কারণে বারইছি। তুমার যে খাইছলত, খাইছলত তো জীবনে বদলাইতায় না, এর লাগি বারইছি। আমার খাইছলত? আমি তো জানি, বেটিন এগু পাইলেও মাথাত লাগি যাও। তুমি বাড়িত যাও, আমি বাজারখান থাকি গিয়া আই। না, না, বাজারো যাওয়া লাগতো না, বাড়িত আও, বাড়িত আও। যাও, যাও, তুমি বাড়িত যাও, আমি বাজার থাকি। দরকার আছে, বাড়িত আও। বাড়িত যাও, আমি তো দেখো বেটি, আজকে তোরে হিকাইমু মজা। তুই বুঝবে আমি কি জিনিস। এ ফুলেছা, তুই কিতা রে? দরজা উরজা লাগাই। এ ফুলেছা, গেলে কই বে? অনো আছি। ওবে দেখো। এই, তুই কেনে কিতা করছ আমার বাড়ি? ভাই, ভাবি আনছইন ভাই। ভাবি ডাকি আনছইন? তুমি তারে ডাকি আনছো কিতার লাগি? দরকার আছে ওটার লাগি। তো কিতা অইছে? হ্যাঁ, কিতা অইছে? ওলা মাতরায় কিতার লাগি তুমি? দেখরায় নি কারবার, তে তো মাইনষে যেখান কয় ইখান হাছা। মাইনষে কিখান কয়, কিতা কইন, কউক্কা। মাইনষে যেতা কয় না নি, ইতা শরমর কথা। ইতা তুমারে কওয়া যাইতো না, তুমার তো হায়া শরম কিচ্ছু নাই। ওমা। এই সবুজ, তোর তো রে বউত সাহস বাড়ি গেছে। তুই আমার বাড়িত আস, হ্যাঁ? তুই কিতার লাগি আস? আমি তো ভাবিয়ে কইন আমারে ফোন দিয়া, অতা আন, হতা আন। আপনার বাড়িত তো আর কুনু মানুষ নাই, এর দায় আমি লইয়া আই ভাই। ও, তুই অতা হতা লইয়া আস, আইয়া ফিরিত করস নায় নি? তোরে রে সবুজ। তুমার যে পাওয়ার বাড়লো, বুঝলাম না, অত পাওয়ার কই থাকি আইলো তুমার, হ্যাঁ? আমার কুনতা দরকার পড়তে পারি না। তুমার তো সময়ও নাই আমার লাগি, সময় আছে নি? অনো যাইরায়, হনো যাইরায়, হনো যাইরায়, কুনু সময়ই তো আমার লাগি নাই। দেরি মাততো না, তুমি কুনদিন কইছো কিচ্ছু আনিয়া দিছি না? লম্বা লম্বা মাতরায়। তুমি আনিয়া দেওয়া দেও, অতার লাগি তো জোড়া কানের দুল নাই, একটা গলার কুন্তা নাই। তুমি আনিয়া দিয়া আবার উল্টাইলাও। দেখো ফুলেছা, মিজাজ এমনেউ খারাপ আছে, আর মিজাজটা খারাপ করিও না, বুঝছো নি? তুমার মিজাজ খারাপ অইছে তো আমি কিতা করতাম, হ্যাঁ? তুমার মিজাজ খারাপ অইলে কি আর না অইলে কি? আমার কিতা অইছে? ভাবি, আবহাওয়া বেশ ভালা নায়, আমি যাইগি। তুমি যাইবায় না থাকবায়, আমি কিতা কইয়া দিতাম না কিতা? আচ্ছা ভাবি, যাইগি। এরে রে সবুজ হুন, তোরে যুদি আর আমার বাড়িত দেখমু তে তোর ঠেং-টুং কাটিয়া রাখিলিমু কইলাম। এরে, পেটো ভুক লাগছে, আগে ভাত দেও। ভাত কই দিতাম? আমি পারতাম না ভাত দিতাম। যাই লইয়া খাও গিয়া। ভাত কইতাই দিতাম মানে, তুমি ভাত রানছো না নি? না, রান্ধিয়া খাইলাও গিয়া। তে তুমারে বিয়া করি কিতার লাগি আনছি? বিয়া করি তুমার চেহারা দেখার লাগি আনছি নি? ওরে বাবা রে, বিয়া করি আনছো খালি কাম করাইতায় না কিতা? খালি কাম কিতা? একটা কাম তো করো না। আমি রান্ধিয়া খাই, আমি সকলতা করি। একটা কিচ্ছু করি তুমি কাম করতায় না, কাপড়টাও ধইয়া দিতাছো না, ঘরও করতায় না। কুনতা ঠিক মতো দিতা পারো না, আবার কাম করিয়া খাওয়াইতাম কিতা লাগি? আমারে কইবায় নি? ইয়া আল্লাহ! আচ্ছা, যাই হোক, কাম করতায় পারতায় নায়, ভালা কথা। তবে তুমি আমার বাড়িত আছো, আমার বউ, আমার মান সম্মানটা মারিও না, প্লিজ। আমি তুমার মান সম্মান মারলাম কিলাখান? তুমি মানুষরে ডাকিয়া আনো, আইনা তুমি বাড়ির পিছনে আলাপ করো, গল্প করো, ইতা আমার কানো যায়, মানষে মাতে। আমি যে মানুষ ডাকিয়া আনি, তুমি দেখছো? তুমি হুনছো? আমার নিজর চউখে আইয়া দেখলাম, তুমি অউ বেটারে কইয়া, বেটায় কইলো তুমি ডাকিয়া আনছো তারে। বেটা আইছে, আমি ডাকিয়া আনছি না, বেটা আইছে। বেটার মুখে যদি কথা আয়, কিনা আমি মুখো ধরি রাখতাম পারমু না। এই কইস না, কইস না, ইটা কইতাম পারমু না। দেখরায় নি বা, সকল কিতা চুফা করে। আমি কেউরে আনছি না। আচ্ছা রে গো, তুমার আর কাম করা লাগতো নায়, আমারে কিচ্ছু দেওয়া লাগতো নায়, আমার মাথা গরম অই গেছে, আমার চউখর সামনে থাকি হরিয়া দাও। মাথা তো গরম অইবো, উচিত কথা কইলে তো মাথা গরম অইতো, অইতো না, হ্যাঁ? উচিত কথা কইলে কুচিত ধরিলা, কথা কইলে মাথা গরম। ইয়া সুবহান, ই তো বেজনি বেটিন্তর লাখান খালি দরবার করে। ইয়া আল্লাহ। কিতা কইরায় তুমি? আমারে বেজনি বেটি কইলা? না, তুমারে কিচ্ছু কইরাম না। কারে কইছো? আল্লাহ তো মাফ চাই, আমার মাথা। কিতা গো বইন, কিতা কররায়? ভালা আছো নি তুমি? আছি ভাই ভালা। তুমি তো অখন দেখি আমারে ভুলি গেলায়। ইয়াল্লা গো বইন, আর কইস না। আমি যন্ত্রণার মেশিন এখান বাড়িত আনি দিছি। ইখানোর যন্ত্রণায় নানি আমি পাগল অই গেলাম। ই কিতা কও? আবার যন্ত্রণার মেশিন কিতা? ইতা বুঝতে না, আস্তে মাতো। আচ্ছা, অখন কিতা কররায় তুমি? অত কিতা করতাম আর, আইছি তুমারে দেখাত, তুমি তো আর আমারে ভুলি গেছো। ইয়াল্লা ভুলমু কিলা, তুমি তো আমার ই মনর মাঝে আছো। ওই, ওই, যে সুন্দর অইছো গো, তুমি যে সুন্দর অইছো, নানি। এরে, কোন দিন থাকি ইটা চলে? আল্লাহ, তুমি কেন রাগ করো কোনি? রাগ, ওরে বাপ রে বাপ, হকলতা তো হুনরাম আমি, ঘর থাকি হুনছি, সব তো আমার কানো গেছে, ওখান দি নানি হামাইছে সকলতা। কোন দিন থাকি চলে? চাচিয়ে কইছইন নি যাইতায়? চাচিয়ে একটা দরকারে খবর দিছইন। ও, কিওর দরকার? কিতার দরকার? তুমার লগে চাচির আমার একটু কইবায় নি, সুন্দর করি বুঝাই কও আমার, কিতার দরকার? চাচির গেছ থাকি টেকা খরচ আনছিলাম। ও চাওয়ার লাই মনে কয়। কোন দিন? কিতার লাগি? এখন দেখছো তো কি বইন, আমি কি যন্ত্রণার মাঝে আছি। দেখছি তো বাবাই, কি জাত তুমি যন্ত্রণার মাঝে আছো। তে যাইও তুমি একবার আমরার বাড়িত, আমি যাইরাম গি অখন। ওই, ওই, যাইবা, যাইবা। এরে, ই কে? চাচির ফুড়ি নানি? ওরে বাপ রে বাপ, ইতা কতদিন থাকি চলের? কুনতা মানে একটু বুঝাইয়া কও আমারে, আমি তো সব কথা জানছি নায়। ও মাত্র হুনলাম আর কি, হুনিয়া আইলাম। কিতা ব্যাপার স্যাপার কিতা? ও একটা তোমার সমস্যা, যেছা তাত মাইন্ড করিলাও। ই আমার চাচার ঘরর, আমি তাইর লগে মাততাম পারি না নি? ও, চাচার ঘরর বইন, চাচার ঘরর বইন অইলে তো অয়, সমস্যা নাই, অয়। তে ইমন ভাই, আমি যাইগি, তুমি যাইও একবার আমরার বাড়ি। আচ্ছা গো বইন, যাওগি তুমি। আচ্ছা। ওই, ওই, যাও, আইমু নে, চিন্তা করিও না, চাচার ঘরর বইন। এরে, হ্যাঁ, কও। তুমি সকলতাত মাইন্ড করো কেনে কও চাই? আমি হকলতাত মাইন্ড করি কেনে? তুমি দেখছো না নি আমি কিলাখান চলি? এর বাদেও তুমি আমারে কও, অমুক কেনে আয়, হমুক কেনে আয়, হমুক কেনে আয়, কইছো না নি? আর তোমার চাচার ঘরর বইন আইতে পারে, তুমি সুন্দর কইতে পারো, তুমি যে সুন্দর অইছো আগের থাকি। আমার ঘরো একটা, মানে, কে আছে, আমি তো বুঝছি, হকলতা হুনছি, কিতার মেশিন যে কইছো, আমার কানে দি মিজাজটা খারাপ করিও না। তাই আমার চাচার ঘরর বইন, তাইর লগে আমি মাতমু না নি? ও, আমি তো কইছি, ও চাচার ঘরর বইনাইন্তর লগে তো অয় প্রেম, ভালোবাসা, আদান প্রদান। তাই কিতা যে মাতো। তুমি বেটাইন্তর লগে মাততে পারো, কোনো সমস্যা নাই। আমি চাচার ঘরর বইনর লগে মাতলে সমস্যা অইতা না নি? বেটাইন কিতা আমার কুনতা লাগে রে? তোমারে খুঁজা খুঁজা আয়, তোমার বাড়িত আয়, আমার বাড়িত আয় না, আমার বাপর বাড়িত আয় না, তোমার এলাকার ভাই আয় নাই, আমার কেউ আয় না, চাচার ঘরর বইন। আমি তো কইছিও, চাচির ফুড়ি, চাচার ঘরর বইন, আপন বইন না। ইতা চলে, ইতা বুঝা গেছে। তোমার গো সোনা, যে তুতা, তোমার তুতা না অইলে না নি? হ্যাঁ, কিতা করলায় নে? আমার তুতা না অইলে তুমি কিতা করলায় নে? তোমার লগে মাততে আমি পারতাম না। পারবায় কিলা? উচিত কইলেও তুমি পারো না, পারবায় কিলা? চাচির ফুড়ি, আচ্ছা, আইবানে, আওয়াইমু নে, চিন্তা করিও না। আজকে বেটারে দেখরাম, বাদে তোমারে দেখমু নে। চাচা, ঘটনা অইলো গিয়া, আপনারা ময় মুরব্বি থাকিয়া কিতা করতা গাঁও? এ বেটা, ময় মুরব্বি আবার কিতা করবো? ও হুনুক্কা চাচা, আপনারা কিতা এলাকার কুনু খবর রাখরা নি? কিচ্ছু কিতা ঘটের এলাকাত বুঝরা নি? কিতা খবর তোর জানা থাকলে ক চাইন দেখি। ইস, চাচা, শরমর কথা, কিলা কইতাম আপনে মুরব্বি মানুষ চাচা। ঘটনা অইলো গিয়া, অউ যে ইমন ভাই আছে না নি? ইস, কইতাম নি চাচা? ক দেখি হুনি। অউ যে ইমন ভাইর বউ আছে না নি? খুব সুন্দর। আর আমার অউ যে একটা বন্ধু সবুজ চিন্তা তো। ইয়া আল্লাহ চাচা, কিলা কইতাম, একটু মানে তো বুঝায়, ইটিস পিটিস চাচা। ইয়া আল্লাহ। ওয়াল্লাহি কইরাম চাচা, আপনারা যদি অখন একটা পদক্ষেপ না নেইন, তে গ্রামো তো মুখ দেখানি দায় অইযিবো চাচা। বুঝলাম, ইমনর বউ সুন্দর, সবুজ ইকানো যায়, তুই ইকান দেখলে কিলা? ও তো চাচা, ও তারার বাড়ির কান্দামুখা যাইতো দুই একদিন, আমি দেখিলিছি। হুন কামাল, নিজরে খুব বেশি চালাক মনে করস। তুই যেন ইবায় যাইতে আইতে বুলকা বুলকি করস, চালো ইটা মারস, ই খবরও আমার গেছে আয়, চাচার গেছে গাঁওর সব খবরও আয়। চাচা, কইরাম বাজারো যাইতা না, আইউক্কা, বাজারো একলগে যাইগি। না, না, বাজারো তো যাইতাম, অখন জুকর মুখো নুন পড়ি গেছে, উলাই গেছে নি ঠেলাঠেলি বেটা। জি না চাচা, ও বাজারো চা ঠান্ডা অইযিবো, আইউক্কা, তারা বার সারা আইউক্কা। যাও আর কিতা করবায়। দেখো তো, এই মাইয়া লই কিতা করলো? জামাইর উপরে আত তুলি দিছে। কত বড় সাহস! তাইরে আর ই বাড়িত রাখতাম না। তাইরে মারিয়া আমি জানো থাকি। এ বেটা ইমন, ই কিতা বে? অত বড় জোয়ান দাগ কর বেটা, ই কান্দি কান্দি আটস কেনে বেটা? ও ভাই ইমন ভাই, কিতা অইছে? মনের দুঃখে কান্দরাম রে বা চাচা, আর কইও না। কিতা অইছে, কিতা কইতায় কও? না বেটা, তুমার কান্দন দেখিয়া মনে অয় তুমি তো কান্দরা মানুষ না, ইলা কান্দরায় কেনে? কান্দরাম কেনে রে বা চাচা, ই কথাখান আর জিকার করিও না। আমার কপালর দোষে কান্দরাম, আমার কপালর দোষে, বুঝছো নি? অশান্তির মেশিন এখান আমার ঘরো আনিলিছি। ভাতিজা, মানষে ওয়াশিং মেশিন ঘরো কিনিয়া আনে, তুমিও অশান্তির মেশিন কিনিয়া আনলায় কিলা বেটা? আর ই অশান্তির মেশিনটা কে? চাচা, আপনে বুঝছইন না নি অশান্তির মেশিন কে? ভাবি, ঠিক না নি ইমন ভাই? ওরে কামাল, তুই ঠিক কথা কইছত। চাচারে বা কিতা কইতাম, কত অশান্তির মাঝে আছি জানো নি? মাইলেনিরে আমারে 1.5 টেকার দামও দেয় না বা। আমি বড় অশান্তির মাঝে আছি রে বা। কেনে বা, কিতা করে? ও তো কুনু কাম কাজ করতো চায় না। একটা কাম যদি করতো, রান্দা বাড়া থাকি লাগিয়া সকলতা আমার নিজে করিয়া খাওয়া লাগে চাচা। ই দুঃখ আমি কারে কইতাম? তার বাদেও যদি শান্তি থাকতো, কুনু দুঃখ আছিল না। তাই খালি গেনর, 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 গেনর করে, তাই বড়লোক জামাইর গেছে বিয়া অইলো না, বিদেশি জামাইর গেছে বিয়া, ইতা হুনতে কার ভালা লাগে রে বা চাচা, কও। ও ভাই ইমন ভাই, খালি গেনা গেনা করইন নি, লগে বোলিং করইন, ব্যাটিং করইন, ফিল্ডিংও মারইন। ভাতিজা, আমি বিয়ার পরে আমি অলা একটা সমস্যাত পড়ছিলাম। আমি এমন মেডিসিন ইউজ করছি, অউ মেডিসিনটা ইউজ করিউ লাইনো আনছি তুমার চাচিরে। ই কিতা কও বা চাচা? মেডিসিন ইউজ করলে বউ লাইনে আইগিয়া? ও চাচা, তে অউ মেডিসিনটা আমারে দেও না কেনে রে বা চাচা? বাবারে, এই মেডিসিন সেই মেডিসিন নায়, ট্যাবলেট নায়, ক্যাপসুল নায়, সিরাপও নায়। আমার গেছে যে মেডিসিন জানা আছে, ইগু কিতা বেটা তুই ব্যবহার করতে পারবে নি? ও চাচা, একবারটা খালি দিয়া দেখো, কি জাত ব্যবহার করি, সকলে, গাঁওর সকলে জানবা। তে কামাল, পারবা, পারবা। মেডিসিনটার নাম কইলে, ও বেটা, তে বালা অইলে তুই পারবে নি বিয়া এখান করতে? বিয়া করতাম? হ্যাঁ। ও কিতা কইলায় বা চাচা, তুমি কিতা আমারে মরার বুদ্ধি দিরায় নি? এক বউর যন্ত্রণায় আমি কত অশান্তির মাঝে আছি। বিয়া আরোখান করিয়া হতিন আনতাম, তার মানে দুইও হতিনে আমারে মিলিয়া জ্বালাইতো, তে তো আমি জাগাত মরি দিমু চাচা। এ বেটা, মরতে কেনে তুই? বুকুত সাহস রাখ। তোর চাচিও লাখান একটু আলা জালা করতা। আমি যে সময় কইছি, হতিন ঘরো আনিমু, সুজা বাপরে ঠিক অইগেছইন। তোর বউ তো ইলা কইলে ঠিক অইতো নায়, কারণ আধুনিক যুগর তোর বউ। তুই কিতা করতে অইবে? ডাইরেক্ট হতিন এগু তার ঘরো আনতে অইবে। ও ভাই, ইমন ভাই, চাচায় ঠিক কইছইন, চাচার কথা মানিলাও। ও চাচা, তুমি কিতা হাছাউ কইরায় নি বিয়া করলে তাই সুজা অইযিবো? তাই যদি সুজা অয় না নি চাচা, তে আমি বিয়া আরোখান করমু চাচা। তে করিলা বেটা, করিলা। করিলাও, আমি একটা চান্স পাইলিমু। ও চাচা, তুই অখন কও চাই, তাই যে সুজা অইবো, কিলা সুজা অইবো, আমারে একটু বুঝাইয়া কও। আরে বাবা, সুজা অইবো। দেখ, তুই যদি ঘরো হতিন এগু আইনস, তে তারা দুইওগিয়ে করবো আস্তা দিন দরবার। আর তুই মাঝখানো বইয়া নানি, খালি বাঁশি বাজাইবে, লেফারি লান, বাঁশি বাজাইবে। বুঝছি রে বা চাচা, তুমার বুদ্ধি আছে। তাই তো অখন কেউরে পায় না, আমারে একলা পায়, একলা আমার লগে দরবার করে। হয়, হয়। অখন হতিন পাইয়া হগুর লগে দরবার করবো। ও, হগুর লগে। চাচা রে বো, তুমি অতদিনে যে বুদ্ধি দিছো রে বো চাচা, আমি তো মনো করছিলাম মনো হয় তুমার মাথাত বুদ্ধি নাই। অখন দেখি যে বুদ্ধি রে বো চাচা তুমার মাথাত। তুমি লেফারি থাকবায় মাঝখানো, বাঁশি বাজাইবায়। আর আমারে রাখইন যেন মাঝে মাঝে লগে। তুই লগে থাকবে? এই, তুই কিতার লাগি লগে থাকতে রে? না বা, আমি তুমার ছোট ভাই নানি। কইছি তুমি বিয়া করলে আমারে দাওয়াত দিতা, আমি কি একটু খাইলাম নে কুরমা ফুলাও আর কি। এবার আমি বিয়া করলে তোরে বৈরাতি নিমু নে। ও চাচা, তে কিতা আইজকে গিয়া কাম করাইলিতাম নি? গটাইলাও। তে চাচা দোয়া করিও, আইজকেউ কাম গটাইলিমু। তাইরে শিক্ষা দেওয়া শুরু করিলাম আইজকেউ। যাই, আসসালামু আলাইকুম। বুঝবে গো ফুড়ি, বুঝবে। তার লগে লাগতো। কামাল। চাচা, আইজকে আমি এখান কথা কই রে বা চাচা। ওই যে আপনে চার বাজার যাইরাম নানি, বিলটা কিন্তু আমি দিমু চার দোকানর। তুই কেনে বেটা বিল দিতে? চাচা, আইজকের আনন্দ আমি কইতে পারতাম না আপনারে। আটক্কা, মাতি মাতি আজকের আনন্দ, ওই যে বিচারটা করিলাম ওখান নানি। জি অয়, জি, জি অয়। তুই তো কস, বুলে মুরব্বি চাচা, মুরব্বিয়ানা কিতা করো? ও দেখছত নি আমি বিচারটা করলাম কিতা? দেখ চাচা, ই মাথার মাঝে, ই গাঁওর চিন্তাধারা, সমান অধিকার যেলা পায় সকলে, অউ লাখান বিচারর চিন্তাধারা থাকে চাচা। ও চাচা, ইগু ঠিক কইছো। ও। তুমার মাথাত অত বুদ্ধি, অউ যে তুমি সমান তালে বিচারটা করছো, আমি মুগ্ধ অই গেছি চাচা, এর লাগি কইছি আজকে বিলটা কে দিবো, আমি দিমু। আর এবলা বুঝছো নি চাচা কি জিনিস? ইয়াল্লা জিনিস নি, কত বিচার। মজার জিনিস। কই গেলায়? শুনেছা? কই দিয়াও। ও কিতা? ওকে। দেখো চাই বালা করি চিনো নি? চিনছি তো। ইগু এই বেশে আমার বাড়িত কিতা লাগি? হ্যাঁ? কিতা লাগি? ইগু তো তুমার চাচার ঘরর বইন। তাই তো আগে আছিল আমার চাচার ঘরর বইন। অখন আর চাচার ঘরর বইন রইছে না। তো অখন কিতা অইছে? অখন তাই ই বাড়ির বউ। বউ? কিয়র বউ? আমি কে? তুমি তো অইলায় ই বাড়ির বড় বউ, আর তাই ছোট বউ। তাইরে আমি বিয়া করিলাইছি। কিতা কইছো? এই, হ্যাঁ? তুই কিতা বুঝি আত ধরিলে? অখন তোর একলা জামাই না। এই, এই, তুই ছাড়। এমন অখন তোর জামাই না। তুই কই থাকি আইছস? তুই কই থাকি আইছস? আমি জুড়িয়া বইছস। ওটার লাগি আনছো তুমি? ওটার লাগি আনছো? ওটার লাগি আনতাম কিতা? তুই কিতা? তুই যে লাড় খোলা তুই কিতা? ধরিয়া। বাপ রে বাপ, দেখরায়নি? ইতুকুনি ফুরির কত সাহস, আতো অত শক্তি, আমার আতত মুসরায় ভাঙ্গিলছে। বাপ রে বাপ, ঠেলা মারছে এমন বাটে, বুকর আড্ডি মনে ভাঙ্গি গেছে। তুমি কিতা শুরু করছো, হ্যাঁ? শুরুটা করছো কিতা? তাইরে যে মানে মাইর খাওয়াইতায়, হ্যাঁ? বিয়া শাদি, বিয়া শাদি, তুমার ফইর-দাদারে আমি হিকাইলিমু কিলাখান বিয়া শাদি করে। সাহস বেশি দিলাইছি নানি? হ্যাঁ, হুরুন লইয়া নানি, হুরুন লইয়া যায় রাইয়া বিদায় করমু দুইজনরে, চিনো নি আমারে? এই বেটি, তুই সাইজ দেখিয়া কুনু সময় ভুল করিস না। তুই হুরুন লইলে আমি খরখরা লইমু। আচ্ছা, অইছে, অইছে। কে হুরুন লইতায় আর কে খরখরা লইতায়, তুমরা লও, আমি তাত কিচ্ছুত নাই। আমি অখানো বইলাম। ও, বইবায় তো, বইবায়। আচ্ছা, তুমারে পরে পাইমু। এই, তুই কিতা করবে আমারে, হ্যাঁ? কইছি খরখরা লইয়া বাইরে আইমু। খরখরা লইয়া বাইরে আইতা? হয়। তুমার বাড়ির খরখরা নি, হ্যাঁ? আমি খরখরা বানাইছি, তুমি লইতায় করি আর আমারে বাইরে আইতায় করি। বাইরে আইলাও। আচ্ছা, বাইরে আইলাও। দেখি, কিলাখান বাইরে আও। তুমার আত কাটিয়া নানি, ওলাখান কাটিয়া টুকরা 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 করিয়া নানি। তুমার আত খরা দিয়া খাইমু, তুমার আছে আর আমার নাই। ওরে বাপ রে। আমার আত থেকে তুমি হাত খরা রান্দিয়া খাইবার লাগি না, বুঝছো নি? হাত খরা রান্দিয়া খাইমু। তুমার হাত খরা খাইবার লাগি না। জামাইরে খাবাইলে আমি খাওয়াইমু, তুমি খাবাইতায় কিতা? না গো, ওখানে তুমি খাওয়াইতা কেনে? তুমি বলাইছো নি বাড়ি? বা রে তফুর আলী বা, কি বুদ্ধি দিছত? মাইর তো দেখি অখন অইন্য বায়দি গেছেগি। বিয়া করছে কেনে জানো না নি? চিকনা চুকনা, এরকম মানে লাঠি দেখছে না নি, দেখে পছন্দ অই গেছে, লইয়া তো তুমার জামাই পছন্দ করি আনে, আমি কইছি না আমার পছন্দ করতো। পছন্দ অইছে না, গলাত কৌতুলি আইছো। ও, তুমার জামাই আনছে তে আইমু না নি, তুমার জামাই সামলাইলায় না হানে। ওখানে ঘরো নিয়া হারাই দিছলা এখানে। আমি ঘরো নিয়া হারাইছি না। ভাই, চাচি, আম্মায় কইছইন তাই, তাই কইছিল। মাতলো। এই সময় তো আমার আম্মায় ফাটাইছইন, তার লাগি আম্মায় ফাটাইছলা। আমরা ভঙ্গি জানি, পাপ জানি। ঘর থাকি হুনি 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 গেছলাম। হুন, বেশি মাতবে না। আর যদি মাতস না নি, তোর চুলো ধরি টানিলিমু, চিনস নি আমারে? বেশি করিলি রে। সহ্য কররাম দেখে না। বাপরে বাপ, মনে করছ আমারে কুন্তা করের না। দেখবায় কিতা করি। ঘরো কিলা ঢুকো, ওইটাও দেখমা। চুলগুন ছিড়িয়া না নি, একটা একটা করি ওলাখান মেলিয়া রাখ। ওই, কিতা কইলে? চুলো ধরতে আর চুল ছিড়তে, তোর চুল নি একসা জাগাত থাকবো? আর ঘরর বড়াই দেখাইরে নি। ঘরো যেলান তোর অধিকার আছে, আমারও ওলান। তুই আধাখান পাইলে আমিও আধাখান পাইমু। ঘরর অধিকার চাস, ঘরর অধিকার চাস, হ্যাঁ? ঘরর অধিকার তুই চাস। এ, তুই কিতা করছস? তুই চাস, তুই চাস, চাস, তুই কি, তুই উবাইস। তুই চাস, তুই আমার কিতা পাইছস? তুই আমার কিতা পাইছস? তুই আমার কিতা পাইছস? ঘরর অধিকার, ঘরর অধিকার কিতা? তুই ঘর থাকি, এই, চুল ছাড়। তুই আমার চুল ছাড়, তুই আমার চুল ধরলি কেনে? দেখলাই নি, আর কত বড় জাত। বিয়া আমার যে আমি দেখি ঘুমাইরা। হ্যাঁ? ও চাচাই, তুমি বলে ইমন বেটারে বুদ্ধি দিয়া দিছো, বিয়ার মতো আছে নি? যে ঘুমো আছলাম, আর আমার ঘুমটা আবার নষ্ট করলায়। মানষর ক্ষতি করি আর আমার ঘুম ঘুমাইরা। কার ক্ষতি করলাম, কার কিতা করলাম, কারে বুদ্ধি দিলাম কিতা? তো তুমি আরে ঘুমাতে ধারে দিছো, তুমি বিয়া করতে, তুমি বিয়া করিয়া দিয়া গেছে। কে দিয়ে? আর কে তো ইমনে। হ্যাঁ? ই কিতা কয়? ইমনে বিয়া করি দিছে নি? বাহ, বাহ, বাহ। তে তো ফুয়ার বুকুত সাহস আছে। অয়, অয়। তুমি আরেক ফুয়ারে ই বুদ্ধি কেনে দিতায়, হ্যাঁ? তার বেটার বউ আছে ঘরো, বউ থইয়া আরেকটা বিয়া করার কথা কেনে তুমি কইতায়? কিতা দরকার তোমার কওয়ার? না, না, বুঝতায় নায়। ফুয়া গুতা বড় অশান্তির মাঝে আছে। ও আমার গেছে বুদ্ধি চাইলো, "চাচা, ই অশান্তি থাকি কিলা বার অইতাম?" ও আমি তারে বুদ্ধি দিলাম যে, "তুই এক কাম কর, বিয়া অখন করিলা, দেখবে না শান্তি অই যাইবো।" অয়, অয়, তে শান্তি দিয়া দিছো তুমি। তুমি যে আরেক ফুয়ারে বুদ্ধি দিয়া দিলা বিয়া করতো, অখন যে কি আরেক বিয়া করিয়া লই আইছে, তো হতিনর ঘরো আবার হতিনে শান্তি অইবো না? শান্তি না নিতে, ই দুইও হতিন মিলে তারা মাইর করবো, ফুয়া গুতা তো শান্তি অই গেল, তার লগে আর মাইর অইলো না। অয়, অয়, তুমি নিজর খাইয়া আরেক ঘরো মাইর লাগাইয়া দিতায়, দিরায়। তুমি যদি কইতায় না ইগুরে বিয়া করার কথা, তে তো ইগে বিয়া করে না। কিতা লাগি ইতা করো? খালি আউক আমার কাছে কুনু বিচার, তে বুঝ পাইবায়। এরে হুনো, তুমি বেশি মাতিও না। তুমার কাছে কিতা বিচার আইতো? তো তুমি কিতা আমার বিচারি নি? বুঝলাম না, বিষয় কিতা? আইজ অত গরম কিতা তুমি? এরে হুনো, আইজ গরম অইতাম না তে কুনদিন অইতাম? আমি যুদি মানষরে বুদ্ধি দিয়া ঘরো হতিন আনাইতাম পারি, তে আমার ঘরো তো রুম দুই একটা খালি আছে, তে আমি কিতা আমার ঘরো হতিন এখন আনতাম পারি না? ও মাই গড, হাছা নি? দেখি তুমার সাহস, আনিলাইও। তুমি আমার সাহস দেখতায় কিতা? তফুর আলী কিতা আগুন আগুন রইছইন না কিতা? তফুর আলী অখন খুব বীর সাহস আলা মানুষ। আচ্ছা, বা হুনো, বাইরে যেছাতা করো, ঘরো কুনু উল্টা পাল্টা করবায় না, বুঝছো? না, না, ঘরো আমি উল্টা পাল্টা করো। তুমি যুদি বাটিল থাকো, তুমি যুদি উল্টা পাল্টা না করো, তে আমি ঘরো উল্টা পাল্টা করতাম কেনে? মনো রাখিও, তুমি উল্টা পাল্টা করবায়, তে আমি উল্টা পাল্টা করমু। বুঝছো নি? অখান মনো থাকে যান। তুমার কিতা চাও লাগবো নি? চা কইরা দিলা। আচ্ছা, যাও। আচ্ছা। একটা বানাইয়া আমি চা লই আই। যাও। ও অইলো গিয়া মেডিসিন। উল্টা পাল্টা করবায় তে তুমার ঘরো হতিন আইবো। আগে চা কইতাম, কইও পাইতাম না। আর অখন চা দিতাম নি। ঘুমাই। অইলো গিয়া চাচা, অউ যে কছাইন চাচারে কিতা? চাচা, হুনরা নি? ও, আরম্ভ অই গেছে। হুনউক্কা, চিলাচিলি। ও, বেটা বে। চাচা, গাঁওত আর মান সম্মান থাকতো না। মান সম্মান শেষ গাঁওত। মান সম্মান গাঁওত? এই দুইও হতিনর মাইরে বেটা আস্তা এলাকার মান সম্মান, খালি গাঁওর নি, ইউনিয়নর মান সম্মান যার। ইবা যাওয়াও যায় না চাচা, খুবই অবস্থা খারাপ এরার। ওই, ওই। এ সবুজ, চাচা, বুদ্ধিটা কিন্তু আপনেও দিছলা, আমি সাক্ষী। ধুর বেটা, বুদ্ধি আমি দিলে, আমি কইছলাম বিয়া আর অখান করতো, হতিন আরেকগু ঘরো আনতো, মাইর করার কথা কইছলাম নি? ও এক কথাও চাচা। অখন যে দুইও বউয়ে যে চুলাচুলি করে, আমরা যে আইতে যাইতে যে চিকচিকানি হুনি, হুনিয়া কিতা এলাকার মান সম্মান রইবো নি? এলাকার মান সম্মান রে বাবা, কেউর মান সম্মান থাকে না, দেখি তারা কিতা করে। আও, ওই তো, ঠিক কইছইন। আও। আপনে আগে যাউক্কা। আও। বাক্কা দিন বাদে বউত শান্তিতে আছি। বাহ, কি এক বুদ্ধি দিছে তফুর আলী চাচায়। কি আরামে আছি। তারা দুইওগিয়ে মাইর করে, আর আমি কি খেলাটা দেখি। অখন আর খানিরও কষ্ট করা লাগে না। অগিয়ে রানতো ইতা, হিগিয়ে রানতো ইতা। আহা হা হা। ই বুদ্ধিটা যুদি আগে পাইতাম, ই বুদ্ধিটা আরো আগে কামো লাগাইলাম নে। তফুর আলী চাচা, কই গেলায় তুমি? একটা জিনিস বুঝলাম না, মানষে কয় দুই হতনির জ্বালা, দুই হতনির দিন জ্বালা ভোগ করে তো ভোগ করবো তারা, আর আমি তো আছি খুব বালা। এরে, তোমারে আমি কিতা কইছিলাম, মনো আছে নি? কিতা কইছলায় তুমি আমারে? কইছিলাম যে আমারে শপিংও লইয়া যাইতা, আমি থুড়া শপিং করতাম। অখন রাইত যাইতায় কিনি? যাইমু তো কাইলকে তোমারে লইয়া। তুমি তো খালি তারিখও করায়, লইয়া তো আর যাইরায় না। ইয়াল্লা সোনা, ইতান কইও না তুমি। আমি কাইলকে তোমারে শপিংও লইয়া যাইমু, বুঝছো নি? কিওর শপিং গো? তাইরে তুমি শপিংও লই যাইতায় না, আমারে কে লই যাইবো? আগে আমারে শপিংও লই যাইবা, বাদে তাইরে লই যাইবা। আগে আমারে লইয়া যাইবা, বাদে তোমারে লইয়া যাইবা। কেনে, তোরে লই যাইতো কিতা লাগি? আগে আমারে লই যাইবা, আগে আমারে লইয়া যাইবা। কেনে, তোরে লই যাইতো কিতার লাগি আমারে ক। আমি আগে আইছি বাড়ি। তুমি আগে আইলা পরে। আই তুই মাতিস না, তোর লগে পরে মাতমু। হুনো, আমার লগে পরে মাতমু। তুমি আমার লগে যাইবা, ভাই আও। আই ছাড়। তুই ছাড়, তুই ছাড় ভাই। ছাড় কইছি, আমি আমার লগে, তুই ছাড়। আমার লগে আল্লাহ, আমার আত ছাড়ো তুমরা। আগে তুমরা ডিসিশন নেও, কারে লইয়া যাইতাম। কে আগে যাইতায়, আগে ডিসিশন লও, বাদে তুমরারে লইয়া যাইমু। আমি যাইমু, আগে আমারে লইয়া যাইবা। আগে আমারে লইয়া যাইবা, বাদে তাইরে লইয়া যাইবা। কেনে? কে তাইরে লইয়া আগে যাইতা? একটা দিমু, মাতিস না। তুই মাতিস না, চুপ থাক। বহুতটা সহ্য করলাম, বহুতটা সহ্য করলাম। তুই করতে না, তাই আমি করতাম নি। তাইরে বানাইছো তুমি, বুঝছো নি? আর না, তাই সাহস অইলো না। হুনো, তুমি আমারে লইয়া যাইবায় কি না, ইটা কও। যাইবায় কি না? আগে আমারে লইয়া যাইবা, তাইর কথা তুমি হুনবায় না। তুমি যদি আগে খালি তাইরে লইয়া যাও, তোমার বাইরে টেং টুং ভাঙ্গিলিমু। আচ্ছা, তোমারে লইয়া যাইমু। ও বেটা, ইমন। ই কিতা বেটা? তোর দুই বউর যন্ত্রণায় পাড়া প্রতিবেশী কেউ শান্তি নাই, হকল অশান্তির মাঝে 24টা ঘন্টা আছো তুমরা মাইর করা। কেনে চাচা, আগে যন্ত্রণা আছিল নি? এক বউ যে সময় আছিল, তাইন তো দুই বিয়া করছইন, যন্ত্রণা সহ্য করতা করি করউক্কা। ও চাচা, আপনে তো কইয়া দিছলা না নি, আমি খুব বালা আছি। তারা তারা মাইর করে, আমি বইয়া বইয়া দেখি। দুই বিয়া করছত বালা কথা, যুদি দুই বউ সামলাইতে পারতে না, তে বিয়া করছত কিতার লাগি? ঠিক কইছইন চাচা। ও ভাই, ইমন ভাই, তুমার দুই বউর যন্ত্রণা, আমরা কিতা গাঁওর মানুষ থাকতাম না নি? খালি খেসখেসানি, খালি খেসখেসানি। পাড়া প্রতিবেশী কেউ থাকতা পাররাম না তুমার তানর যন্ত্রণায়। আল্লাহ মাবুদ, কিতা যে কও রে বা চাচা, আমার গলায় কতদিন হুনলায় নি? মাইর করলে তারা দুইও বউ মাইর করে বা, আমি কিচ্ছু মাতি নি? মাইর সৃষ্টি করছে কে? মাইর সৃষ্টি করছেটা কে? তুমি না নি? তাইরে আনছো অতার লাগি না নি, আমার লগে মাইর করতে করি। আমি কিতা সাধে আনছি নি? তুমার যন্ত্রণায় আনছি, কুনু কাম কাজ করো না। ওরে বাবা, অখন তুমার কাম করি খাওয়া। তোর জামাইয়ে কিতা কয়? ঠেং ভাঙবো, তাই কইছে। এ বেটা, তুই কুন্তা করা লাগতো না, যা করার আমরাউ করমু। কিতা করবায় চাচা? ও তোর দুইও বউ সহকারে না নি, গাঁও থাকি বার করিয়া দিমু। ঠিক কইছইন চাচা, ঠিক কইছইন, গাঁও থাকি বার করি দেওয়া। কেনে বা চাচা, কিতার লাগি গাঁও থাকি বার করিয়া দিয়া? গাঁও থাকি তোর দুইও বউয়ে সকাল সন্ধ্যা আসরে মাগরিবে 24টা ঘন্টা আছইন মাইরো। তুই যুদি ঠিক করতে পারতে না, আমরা ঠিক করিলিমু, আমরা গাঁও থাকি বার করিয়া দিমু, ঠিক আছে না নি রে? যাও, যাও, যাও। আটো, আটো, যাও, আমরা ঠিক করমু তুমরারে। এই, তুই মাতিস না, তোর লগে মাতলাম না আমি। ও দেখছো নি, গাঁওর মানুষ অখন বিতলি গেছে, অখন আমারে সুদ্ধা তুমরারেও বার করিয়া দিলাইবো। আচ্ছা, এক কাম করো, ওই যাও, ও বাই দিয়াও। ঠিক আছে নি আমার কথা? অয়, ইলান অইলে আমি রাজি। ঠিক আছে, যাও। এরে হুনো, আমরা দুইজন অখন আর মাইর দরবার করতাম নায়। অয়। গাঁওর মাইনষে আমরার মাইর দরবার হুনতো নায়, আমরা কুন্তা মাততাম না, কিন্তু একটা শর্ত আছে। হ্যাঁ? অয়। শর্তটা কিতা জানো নি? শর্তটা অইছে আমরা দুইজনরে একলগে মার্কেটো লই যাওয়া লাগবো। ই তুমরা একলগে শপিংও যাইতায়, কুনু সমস্যা নাই, কিন্তু তুমরা তো কাইলকে রাতকে কইছলায় তুমরা বাপর বাড়ি থাকি তুমরা শপিংর টেকা আনবায়, ইখান ঠিক আছে নি? কেনে? বাপর বাড়ি থাকি কেনে আনতাম? তুমি লইয়া যাইবায়, কিলা লইয়া যাইবায় না যাইবায়, ইটা তুমার ব্যাপার। তুমি মার্কেট করিয়া দিবায়। ঠিক তো আছে। ইয়াল্লা, বুঝলাম না কিচ্ছু। তুমরা দুইও বউয়ে কানাকানি করিয়া কিতা ঠিক অই গেলায় নি? অতদিন আছিল তো এক বউর জ্বালা, অখন তো অই গেছে দুই হতিনর জ্বালা।